আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইসাব, ভালা আছইন নি? ও, কে কইরা? আমি কইয়ার, তো বিশ্বনাথর শেফালির মা। বিশ্বনাথর শেফালির মা তো হুনছইন না গো, উনি কে বিশ্বনাথর না, আপনে ইয়া নানি, জমির আলী নানি, বিয়ানীবাজারর ঘটক, কইলা যে লন্ডনি নশা এগু আনিয়া দিবা, টেকা 500 দিলাম আপনারে। আইজ এক মাস অইগেলো, 15 দিনর কথা কইয়া। ও আল্লাহ মাবুদ, এখন দেখি আমারে আরোটা লাগাল পাইছো নি না কিতা? এখন একটা বাদে আরোটা। আমার বংশর মাঝে ইটা নাই, এখন ওটা তুমি আমারে কইরা নি ঘটক। বংশ লাগে নি? ঘটকগিরি করতে অইলে বংশ পরম্পরায় লাগে নি? ইগু তো মানষর একটা পেশা। যার যখন দরকার, আপনার দরকার ঘটকগিরি করতা, ইটা আমি জানি না। টেকা 500 নিছইন, পরর বাড়ি কাম করিয়া টেকাও পাই 1000 টেকা, ওর থাকি 500 টেকা আপনারে নগদ দিলাম। কে আইছো নি না, আমি তো চিন্তা করি, তুমি আরো কানো মাতিতা মনে হয়, এখন আমার গেছে মাতিরায়, বুঝছো নি? ইখান কোন জাগা চিনো নি? তো কেনে, ইখান ইয়া নানি আপনার? ও, বিয়ানীবাজারর নু কইলা আপনে জমির আলী ঘটক। না, কো ভাই না, বইন, ইখান বিয়ানীবাজার না গো, শুনা, বুঝছো নি? আল্লাহর বাসায়, ইখান বাদেশ্বর, বুঝছো নি? তে টেকা 500 কিতা অইতো আমার? 500 টেকা বদলে আইলো নি? তুমিও কিতা কিতা মদ খাও নি না কিতা? আমি কিতা চিন্তা করি পারি না। আমি তো এখন চিন্তা করি ভাত খাইবার পয়সা পাইয়ার না। 500 টেকা এর নাম কইতে খরচ করি দিছি আমার ফুরিয়ে, কইলা লন্ডনি নশা আনিয়া দিবা। আইজ 15 দিনর কথা কইলা, এক মাস অই গেল। ও আল্লাহ, তোমার মাথায় আমার কানুন ফাটাই ফেলা। আমি ইটা নাই রে গো, শুনা মাইনা বুয়াই, বুঝছো? বাস গই আল্লাহ আমি কইয়ার। ই তোমারে কে নম্বর এগুলো আমার ফুরিয়ে আস্তা ইবাজুর গাঁওর হকলরে কইয়া বেড়ার যে লন্ডনি নশা গেছে বিয়া অইবো। অখন তাই মুখ দেখাইতো পারে না, স্কুলো যাইতো পারের না। ও, হে কি মারা, আপনে হ্যাঁ? আপনে দেখতে কইলা অত সুন্দর ফুরি, ইটা নায়িকা শাবানা ফেল, আপনে তাড়াতাড়ি আনিয়া দিরা, 15 দিন আগে। নায়িকা শাবানা, শাবানা, আমি ইটা নামও হুনছি না, আরে আল্লাহর পাশে, তুমি আরো কানো ফোন করতায়, বুঝছো নি? আমারে কিতা পাইছো তুমি, আমি চিন্তা করি পাই না। ই আঞ্জা মিলে ইয়ালে 14 জনে ফোন আর 22 জনে ফোন, আমার জানে কিতা তার তো চাই। হ্যাঁ? 14 জনে ফোন মানে? ই খালি ফোন আর ফোন, হে নিতা, হে নিতা, ইটা তোমার আমি নম্বর দিল কে? আপনার থেকে আমি এক মাস আগে আপনারে ফোন দিছলাম, টেকাও দিলাম, হ্যাঁ। আর এক মাস বাদে ঘুরাইলাম। আপনে ই কিতা কইন, হাইজা বাদে প্রত্যেক দিন ফোন। হুনো, হুনো, তুমি কানো, আরো কানো দিছো কি, আরো কানো কিতা করছো, আর মরে উধার কানো না রে ভাই, ছয়বার দিছইন, ছয়বার দিছইন আপনে। ও বইন, তুমি তো দেখি আল্লাহর দোহাই, আমি না করি আর আমি না দিন, তুমি কিতা লাগি বিজালা কান কররে আমার লগে কও, বুঝছো নি? আর মন মিজাজ বালা নাই, বুঝছো নি, কইলাম। আচ্ছা, ঠিক আছে, আমার ইয়ার দরকার নাই, নশা দেখা দরকার, আমার টেকা 500 দিলাউক্কা। তোমার দোহাই আল্লাহর, ই নম্বর আর ফোন করি নাই, রং নম্বর, তোমার আল্লাহর দোহাই দিয়া কইলাম। না, আমার 500 টেকা দিলাউক্কা, আমার 500 টেকা নাম্বার অফ লেখছে। আচ্ছা, ইয়ারও মুসিবত, আমি 500 টেকা নিলাম নি? তুমি আসলে আনা বুঝিয়া মাতিরায়, হুনো, তুমি আরো কার লগে কিতা করছো না করছো তো তুমি জানো। আমি এরে আমার বাড়ি আরো কানো, আমি ওটা করি ড্রাইভারি, বুঝছো নি? না রে বা, ইটা কইও না রে বা, আমি আমার জামাইর গেছে কিতা মুখ কইতাম? ইটা আরো মুসিবতো পড়লাম না নি, আমি তোমার জামাইরে চিনি না, তোমারে চিনি, কথা আমি জীবনে দেখছি নি তোমারে, কও চাই। আমার জামাই ধরিয়া পিটিবো, 500 টেকার চাউল আইজ খরচ করিয়া মানষর বাড়ি ইয়া করা হয়, কুনু তোমার লাখান কত জামাইয়ে কইরা আমারে পিটি, আনতে পারলে পিটি লিও যাও। আমি আর, আমার আর কুন্তা করার আমারে পিটিবো বা তোমারে কেনে পিটিতো? এবার এখন তোমারে আমি চিনিও না, জানিও না, কুন্তা না, তুমি এখন আন্তাজি কও, তোমার ফুরির কথা কইলা, আমি 500 টেকা। আমি কই যেছা করলেও কই, আমার নশা দেউক্কা আনিয়া, আর নাইলে 500টা টেকা দিলাউক্কা। আমি দেখি আর ই সিমগু হরাইতাম অইবো নি নাকি, তাকে মাতানোর যন্ত্রণা, আমি গুলা কোনো পাঞ্জা বাদে মানে 14গু বেটি গুলা ফোন করে নিগি ইটা, ইগি ইটা, ই কিতা হালত, আমি কুন্তা বুঝতাম পারলাম না। হ্যাঁ? আপনে বালা করি চিন্তা করি দেখউক্কা। আমি চিন্তা করলাম, তোমার বাড়ি কইরা বালাগঞ্জ, আমি বালাগঞ্জ আমার জীবনে আমি গেছি নি? হ্যাঁ? কইলা আপনে বিয়ানীবাজারর নশা, লন্ডনি নশা লইয়া আইবা। ও আল্লাহ, আমি না আর, আরো হার কথা রে গো, তোমার গই আল্লাহর বুঝছেন, মরে, আমার ভিতরে তার মন করি না তুমি, বুঝছেন, আমার নারে নারেন নেন। হ্যাঁ। বুঝছেন? অত সুন্দর বা, ইয়া আরো হার লগ লইছে এখন, হ্যাঁ? ওয়ালাইকুম সালাম। তখন আমার ফুরিরে কিতা বুঝ দিতাম, তাই কান্দিয়া মরি যার। ও, তোমার ফুরিরে বুঝ দিতাম, আমি তোমার চিনিও না, জানিও না, তোমার ফুরিরে আমি কিতা বুঝ দিতাম, কোথায়? হ্যাঁ? তুমি কিতা মাতো তুমি আনতারে, তুমি মনে হয় মদ খাইছো মনে হয়, আল্লাহর দোহাই না, গাঞ্জা উঞ্জা খাইছো। ভাত খাইবার পয়সা পাইয়ার না, মদ পাইতাম কই রে বা। কে, হুনো, তোমার মাতো কথা তো বুঝা যায়, তুমি মনে হয় তো আমার, আমি তোমার কই, আমার জিন্দেগানি তোমার দেখছিও না, শুনছিও না, নামও শুনছি না। ও, আমার ফুরির লগে মাতুক্কা। ও, আরো খান, ও, আরো খান লাগাই নিবে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম। হ্যালো, মামা, দিবা মামা। হ্যালো। এরা আমি মাতলাম বন্ধ করিয়া। ও, খালা কও। ও, ওই যে সাউয়া আলী নাই। জমির আলী, জমির আলী, জানি না, জমির আলী। হ্যাঁ? 500 দিলাম। ই তো বড় মুসিবত, তুমি ফোন রাখতায় নি না আমার, না, কুনতা হুনতায় তুমি, বালা মতো হুনতায় নি না কিতা? আমি হুনিতাম চাই, কইয়া আমার 500 টেকা দিলাম। আমি তুমার বাড়িত থাকি নি না কিতা, না তুমার ঘরো আছি না, তুমার খাইয়া দাইয়া আছি, তুমি যেন অত বেটাগিরি মাত মাতিরায় বেটি মানুষ অইয়া, হ্যাঁ? হ্যাঁ? টেকা 500 দিলাইতায়, আমি অত মাত কিতা? কিতা বেটি ব্যাংকর মেয়ে, ডাকর, অত টেকা 500 কার বালে নিছে, আমি নিলাম নি টেকা 500, হ্যাঁ? জিতারি বাটপারি ছাড়ো। কানো জিতারি বাটপারি? হ্যাঁ? আমার ফুড়ি ওটার দামান। ফুড়ি বালা করি ফুড়ি বিয়া দিলাইবা, লন্ডন বালা করি বিয়া দিলাইবা, এমন বিয়া দিবা, জীবনর লাগি বিয়া দিলাইবা। হ্যাঁ, আমি এখান জানিও না, হুনিও না, কুনতা, মোরে ই সাতানি কিতা লাগিলে, ফুড়ি বিয়ার 500 টেকা আর ইতা। আপনারে আরো দিমু টেকা, ইটা টেকা 500 কিতা, লন্ডনি নশা দিবা, টেকা 5000 আরো দিমু বিয়ার বাদে। মনে করো তুমার জামাই বিদেশ না নি, আর তুমি পয়সা ওগুন পাইছো, আর মোবাইলর তলে খরচ কররায় নাই। হ্যাঁ? অইছে রে বাবা, ইতা বাদ দেউক্কা, আমার চিটারি বাটপারি বাদ দেউক্কা, অয় আমার নশা দেইন না, আমার টেকা দেও। ইতে অখন দিবা তুমি আমারে ঘর ছাড়া করি দিবা। হ্যাঁ? আর না, তুমার ফুয়া কি বাতি জানি আমার ফুড়িরে বিয়া দেওয়া। আমার ফুয়া থাকলে না বাল বিয়া দিতা। হ্যাঁ? আমার ফুয়া থাকলে না বিয়া দিতা। আমি আছি না। আমার ফুড়ি বাদ আমি কিতা করতাম? ও জানে পাঁচ গো জন্মাইলিছো নি? তে পাঁচ গো কিতা, দুবাই তুই আইছি আরো পাঁচ গো, 10 গো ফুড়ি না আমার। কিতা করতা? তুমি জন্মাইছো না কিতা? আমার পাওয়ার আছে, ইকার আমার পাওয়ার আছে। তে পাওয়ার? মেশিনর পাওয়ার আছে, 10 গো জন্মাইলিছো। তে মাগনা জন্মাইতাম নি? হ্যাঁ? আমরা আঙ্গুর আপেল আনা খাই আসলাম নি না কিতা? আঙ্গুর আপেল খাইলে নিজে রুজি করি খাও, মানষর গেছে তে দেখা যায় তুমার বাড়ি আমি মনে কর, তে মনে কর তুমার বাড়ি তনে টেকা আনিয়া আমি খাইয়া ইগুন জন্মাইছি, কইরা জন্মাইছো, 10 গো জন্মাইছো। আমার 10 গো জন্মাইলে তুমার অসুবিধা কিতা? তুমার তানোর দয় আল্লাহর দেখো, আমার লক্ষ্য তুমি তাইন ছাড়ো, ই হাঞ্জা মিলে আল্লাহ 14 বেটিয়ে ফোন করিলা, কুন কারণে, কুন ফায়দাটা পাইরা কও চাই? ইয়ো সাউয়ার ঘটক। হ্যাঁ? আর তুমি শুধু মাত মাতো খালি। হেগুর ঘটকি করছে গো। হ্যাঁ? হ্যাঁ। এখন ই বেটিয়ে কয় লেফর কথা, ই বেটিয়ে কয় সুতকর কথা, ই বেটিয়ে কয় আমার রিস্কার কিতা লইয়া গেলা, ইগিয়ে কয় কিতা আমার মানিব্যাগ গাড়িত ফেলাই গেছে। ইতা তুমি তো কেউ করতো কথা বিয়ান অইয়ালে মানুষ আলো না, তুমি জানো তো টেলিফোন লইয়া। হ্যাঁ? তুমার কুনু বিরাট নাই নি? না জামাইয়ে দের তার হুচি হুচি খাইরা, কুন্তা বুদ্ধা বুদ্ধা গাউয়াত লাগেন না কুন্তা নাই নি? হ্যাঁ? বেটায় গিয়া কিলা রুজি করি দের বা না ফুয়া দের, আর তুমি কিতা ফিল্ডিং মাররায় মোবাইল দিয়া, হ্যাঁ? এখন ফুড়ি বিয়া দিতা, এখন আমার দদ্দ হুনছইন না, আমি জীবনে গেছিও না কুন্তা না। এখন কিতা বলে 500 টেকা নিছো গিয়া, 500 টেকা কার বালে নিছো? আমিও খাইতাম পারি না, 500 টেকা কইতে না আনতাম, হ্যাঁ? ওইটা আমার আবার কিতা করে আল্লাহ। কে গো তুমি আল্লাহর জানে? হ্যাঁ? আমার কিওর তারিফ? এমন ফুড়ি তুমারে কইলা বিয়ার কথা, তুমি কি জাত মা আমি চিন্তা করি পাই না। কো ফুড়িও কান্দের, ফুড়িরে দিও মাতাইরাও। ইতা কি জাত ফুড়ি আর কি জাত মা গো? হ্যাঁ? কিবা কো ফুড়ি লেখাপড়া করতো, ওটা করতে ফুড়ি লেখাপড়া। বিয়া বইতে করি ওরা পাগল অইছে। হ্যাঁ? আমার দাড়ি থাকলে না বাল, আমার কত দিতা দাড়ি। আমারে দেখো দুদিন নাই নি। কুত্তা দৌড়িব আমারে দেখো, ও হুনছো নি, ওলা অবস্থা আমার। বুঝছো নি, রাত ঘুম হইতো না। আমারে দেখো দুদিন, বুঝছো নি, 7 দিনও মরা দৌড়ে। ওলা অবস্থা আমার। বুঝছো নি? ও বোন, তুমার দোয়াই আল্লাহ, তুমি আমার জান খান ছুটাও, তুমি মোর গেছে আর ফোন খান করিও না, বুঝছো? এখন তুমি যে কমিন্দি কথা ইতা কইছো, বুঝছো, যে আমি তো অবাক অই গিয়ার গিয়া। বুঝছো নি? হ্যাঁ? ও হেটা আমার আলু আর ফুড়িও খান্দা। ফুড়িও খান্দা দিবি, ওই তো করি গোলা দেওয়া নইছে। হ্যাঁ? বেশরমি না, ইগুর শরম টরম কুন্তা নাই। ইগুর শরম বরম কুন্তা নাই, ইগু বিয়া অইলে ও তো তুমার গলাত তিরিবার করবো আইয়া। ইগু এখন যে অবস্থা করে। বুঝছো নি? হ্যাঁ? ই কিতা অবস্থা লাগাইলা? পানি খাই যায়নি? কারে পাগল অই গেছে কি? হ্যাঁ? ও paracetamol tablet, paracetamol tablet কটা খাম করে খাবা, ওগু ঘুমাও। ই যে অনেক কিতা গুয়াবে দেখিয়া উঠছে মনে হয়। বুঝছো নি? ওগুরে ট্যাবলেট করে খাবাও। ও আরো খানো ফাঁসাইরায় নি, কথা তোমার মরনা মারাইয়া খাও, ওগুরে দিও করো। ওগুরে ওটা মাছ খাবা, বুঝছো নি? ওটা দিও মাছ, খেসরি মাছ ওগুরে খাবা, তো ওগুর জান ঠান্ডা অইবো। বুঝছো নি? আল্লাহর বাস্তে আর আমার জান খান ছুটাও, আমারে আর মারিও না। 22 বার মিস কল আর 23 বার খালি কল আর কল, আমার জানে জারের না, বুঝছো নি? দিনে রাইতে। আল্লাহর জয়, কিমান ফুড়ি ফুড়ি করাইলিছি আইজ বালা করি, বুঝছো নি? আইজ কিতা লাগি ফুড়ি, আল্লাহ, ও গফুর, আমি কোন মুসিবতো পড়লাম রে বা আল্লাহ। ও মাবুদ, ইতার নম্বর দে, কোন চোরর বাচ্চা ইতারে। বুঝছো নি? ইস, হায় রে, হায় জানি। আচ্ছা, তোমার ফুড়ি বিয়া অইতো, মুই কিতা করতাম কও চাইন? ওখান থাক। কি আর টেকা দিলাম বেশি, আর তাকে মারতে পারো। আমি টেকা দিতাম কি? হ্যাঁ? বালা করি বেটা, টেকা দিলাইমু। আমি কইলাম যদি আমি নাই, আরো খানো মনে কয়। তুমি মনে কয় আমি মদ খাইয়া আইছো, মাজন করছি তো। এরে, ও অলরেডি টেকা শেষ করিলাই মোবাইলর, বাদে ওলা কান্দা কান্দি, লাল সুটে এমনে বাড়াইবো না, জামাই ওলা চিতড়ও দিব তোমারে, বুঝছো নি? দেওয়ালা খান দিব, বুঝছো নি? কত টেকা খুয়াইরা তুমি জানো নি ও মোর তলে? কত টেকা? হ্যাঁ, মনে করো 60 টেকা গিয়া আনলো। হ্যাঁ? আচ্ছা রে ভাই, আমি খাইলে আবার ঘুরাই মনে। না, তার তোমার দুয়াই আল্লাহর দিয়া, তোমার খাওয়া খানো তুমি কই আর আমারে আর তাতাইও না, তোমার দুয়াই আল্লাহর দিয়া, তোমার নবী রসুলর দুয়াই দিয়া, আমারে আর তাতাইও না, আমার জানে জারের না, তোমার তাতানির কারণে। আমি যদি দেশ ছাড়িয়া যাইতাম কইবো দেখিয়া। সুদা উড়িবার আমার বউয়েও আমার অধিকার ছাড়িয়া যাইবো গিয়া। সেগুলো ভালে কইলে আমি বাগাইয়া বিয়া করছি। আমি দোকান তোমারে দেখাইমু, সাক্ষী দেখাইমু, আগুন দেখাইমু আমি। বুঝছো নি? আমার বংশ মানে কোনো বাগাইয়া বিয়া করছে, দেখে বিয়া করছে না, তারে কও। ও, এটা ওরা নি, আমার বউয়ে তোমার লগে, সেটা তোমার লগে নটিয়া না করছে। হ্যাঁ? আমি বেটা নি আমার লগে করতো। তে, তুমি নু নটি কইলা, তে তো তুমি বলা কোন নটি? খানে বইলা নটি তুমি তোমার বউরে? মাঝে কয় আর কি। তে মাইজে কয়, তে মাইজে গলা তুমি মান্দিল দিছো। মাতিরা, আমার বউ দেখো যদি তোমার চা ফুটি দিবা, বুঝছো নি? এখন তো সাত গুণ মা হয়ে গেছে না, তিন গুণ কগুণ ফুড়ি কইছিলাম, আল্লাহ জানে পাগল। পাঁচ গুণ না কগুণ কইছিলাম। তো এটা দেখা যায় তোমার তরফা। আমি কিতা বেটা নি? তে বেটা না হইলে তোমার কথা বলে, তোমার তরফা বলে, তুমি এটা লগে আসলাই দেখতে আমার বউর, আমি চিন্তা করি পাই না। হ্যাঁ? এখন আমার বউর কাছে গেলা কি জানো? হ্যাঁ? তুমি আল্লাহর দুবার বাড়ি ঘর খান খানো, আমার ওখান থাকো, আমি তোমার মুখ খান দেখতাম আর কোনটা না। অত বেটিন, যত বেটিন দে মাতিল, ইরাত দদ্দাল বেটিন আমি পাইছি না। বুঝছো? মাতি নাও তো আমারে মাতাইন দেন, আমি কিতা করতাম? আমি বউর হিসাব নেই। তার মানে বেটিন্তর লগে মাতার অভ্যাস আছে। ও, হেটি মারা, উনি রাইত 3টার সময় মাতিয়া কর, আমার ইখান কই, ইখান কই। আল্লাহর দুয়াই নুরে, আল্লাহ কমিন্দি কইরা তুরা বেশে বেমাই, বালা করি কিমান কমিন্দি বকাইলাম মনে। বুঝছো নি? আসুদ্দা করিলাম মনে, কমিন্দি জীবনও লাগি ছাড়ি দিলা মনে, বুঝছো নি? ও কইলাম। তোমারে পাইলে বাবা দিকে বুঝি পুরা দিয়ে তোমারে ইটা তোমার লাগান কত কইছো, আমার বালু দিতে পারছেন না। আস্তা রাইত চিন্তা করি করছেন বইয়া। বুঝছো নি? হ্যালো? আল্লাহ বাঁচাই দিতে। আমি সুজন মামুরে যাই, সুদা উড়ি উড়ি ফোন করি।